އައްސަލާމު ޢަލައިކުމް. ވަރަށް ހިތްގައިމު، ވަރަށް އުފާވެރި، އަދި ވަރަށް ރީތި ވައިޖެހޭ މާހައުލަކުން ތިބޭފުޅުންނާ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ވަރަށް ޚާއްޞަ ޝަޚްޞިއްޔަތެއް އަޅުގަނޑާ އެކުގަ މިތާނގަ އިންނެވީމަ، އެބޭފުޅާގެ ތަޢާރަފެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، ރާއްޖޭގެ އުތުރުގެ ރަށެއް ބަނދަރުމަތީގަ ވަށައިގެން ލޯންޗްތަކާ ދޯނިފަހަރާ އެބައޮތް. ވަރަށް ކައިރީގަ މިއަތޮޅުގެ އަތޮޅުވެރިކަން ކުރާ ރަށްވެސް އެބައޮތް. ކުރިން މިރަށުގަ އަތޮޅުވެރިކަން ކުރި. އާދެ، މީ ށަވިޔަނި ޅައިމަގު ބަނދަރު. ބަނދަރުގަ އަޅުން މީނީ މި ރަށަކީ އޭގެ ޒާތުގަ އަދަބީ މާގިނަ ކަންތައްތަކެއް އިހުއްސުރެ ފެންނަން އޮތް ރަށެއް ކަމަކަށް އަޅުންނަށް މައުލޫމާތު ލިބިފައެއް ނެތް. އެހެންނަމަވެސް މިރަށުގެ ފަސްގަނޑުން އުފަން މިރަށުގެ ބޭފުޅަކު ވަނީ ދިވެހިރާއްޖޭގެ އަދަބީ ޅެންވެރިކަމުގެ ބަގީޗާގެ ތެރޭގަ ފިޔަޖަހަން ފަށާފަ. އާދެ، އެއީ އަޅުންގެ އެކުވެރި ގާތް ނަމުން ނަމަ އައްޔަ ނުވަތަ އަލީ ނައުފަލް. ކޮބާ ކިހިނެއް ހާލު؟ ވަރަށް ރަނގަޅު ދެއްތޯ؟ މީ ވަރަށް ރީތި މާހައުލެއްގަ މި ހަމަ ޅެމެއް ހަދާލަން ރަނގަޅު މާހައުލެއް އިނގޭތޯ؟ ވަރަށް މި އިރުމަތި ފަރާތުން ހަނދު އަރައިގެން އަންނަ ގަޑިއެއްގަ. އައްޔަ، ފުރަތަމަވެސް ހަމަ ހިތުގެ ލޯތްބާ އިޚްލާޞްތެރިކަމާ އެކުގަ، ރާއްޖޭގެ މި ޅެންހެދުމުގެ މުބާރާތުން 2024 ވަނަ އަހަރުގެ ޅެންހެދުމުގެ މުބާރާތުން އެއްވަނަ ހޯދާފައިވާތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހަމަ އަޅުންގެ ހިތުގެ ލޯތްބާއެކު ތަހުނިޔާ ކިޔަން. ޝުކުރިއްޔާ. ދެން އެރޭ ޖަލްސާއިން ވެސް ދިމާވި. ދެން އެހެން ނަމަވެސް ވާހަކަ ދައްކާލާ މިކަހަލަ ޚިޔާލު ބަދަލުކޮށްލާ ހަދާނެ ފުރުސަތެއް ނުލިބުނު. އެ ޅެންވެރި އެ މުބާރާތަށް މި ކިހިނެއް އައި ޚިޔާލެއް؟ ކޮބާ ޅެމުގެ ތަންކޮޅެއް އެއްޗެއް އެބައޮތްތަ ހަނދާނުގަ؟ އެބަ ހުރިތަ ހަނދާނުގަ؟ އާދެ، އަޅުގަނޑު އެ މުބާރާތުގަ ޅެން ހެދި މައުޟޫއަކީ ލޯތްބަކީ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑަށް ގުރުއަތުން ދިމާވި މައުޟޫ. ދެން މައުޟޫ ލިބުނީމަ އަޅުގަނޑު ފުރަތަމަ ވިސްނާލީ މި ސުރުޚީއަށް އަނެއް ޅެން ހަދާނީ ކިހިނެއްތޯ؟ މި އާންމުކޮށް މި ޅެންތައް، ލޯބީގެ ޅެންތަކުގަ މި ހުންނަނީ ލޯތްބަށް ތައުރީފްކޮށް، މި ލޯތްބަކީ ވަރަށް އަނެއް މަތިވެރި ޖަޒުބާތެއް ގޮތުގަ ގެނެސްދީފަ. ދެން އަޅުގަނޑު ހިތަށް އަރައިފި އެހެންވީމަ، އާންމުކޮށް މި ފެންނަ ޅެންތަކާ ތަފާތު އެއްޗެކޭ އަޅުގަނޑު ހަދަން ބޭނުންވަނީ. ޚިޔާލު ތަފާތު ކޮށްލަން ބޭނުންވަނީ. ޚިޔާލު ތަފާތު ކޮށްލާށޭ ބޭނުންވަނީ. ދެން ހިސާބުން އަޅުގަނޑު ގަސްތުކުރީ ލޯބި އޭގެ މި ހިތި އަސަރުތައް ކޮށްފަވާ މީހެއްގެ ހިތުގެ އިހުސާސްތައް ގެނެސްދޭން. ނޫނީ ވެއްޖިއްޔާ އޭގެ އުފާވެރިކަން ނުލިބި، އެކަން އެ އުފާވެރިކަން ބީވެފަ ހުރި މީހެއްގެ އިހުސާސްތައް ގެނެސްދޭން. އެހެންވީމަ އޭގެ މާނައަކީ އަނެއް ބޭވަފާތެރިއެއްގެ އޭގެ އިހުސާސްތައް. އޭގެ ހިތާމަވެރި އިހުސާސްތައް. ލޯބިން ބޮނޑިބޮއެފަ ހުރި. އެހެންވީމަ ލޯތްބަކީ އެކަހަލަ އެއްޗެއް އިނގޭތޯ؟ ބެލުންތެރިންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ބޭފުޅުންގެ ތެރޭގަ ވެސް މި އަނެއްހެން ބައްޔެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. ދެން އެހެންނަމަވެސް މި ޖަޒްބާތުން ސަލާމަތްވެވަޑައިގެން އިންނެވި އެއްވެސް ބޭފުޅަކު އިންނަވާނެ ހެނެއް. ކޮންމެ ބޭފުޅަކީ ވެސް ކޮންމެސް އެއްކަހަލަ ލޯތްބެއްގަ. ދެން އޭގެ އަނެއް އެހެންވީމަ މި އެކަޑަމީން ގުރުން ދިމާވި ސުރުޚީއަކީ ލޯތްބަކީ. ދެން މީގަ މިއައީ ލޯބިން ލަނޑު ލިބިފަވާ މީހެއްގެ ހިތުގެ އިހްސާސްތަކާ ޖަޒްބާތްތައް. ފުރަތަމަ އަޅުގަނޑު ބުނެދީފަ އޮންނާނީ އެހެން މީހުން ލޯބި ސިފަ ކުރާ ގޮތް. ފުރަތަމަ ބައިތުގަ އޮންނާނީ ލޯތްބަކީ ހިތުގަ ހިނގާ އިހުސާސެކޭ މީހުން ކިޔާ. މީހުން ކިޔައޭ ލޯތްބަކީ ހިތުގަ ހިނގާ އިހުސާސެކޭ. ލޯތްބަކީ މަޖިލީހެކޭ އެހެނަސް އަބުރު ނީލަން ކިޔާ. ޔާ ރައްބީ ޔާ ރަސޫލުﷲ، ހާދަހާ ލޯބި ހާދަ ނިކަމެތި ގޮތަކަށް ތި މާނަ ކުރަނީ ނުވަތަ ބަދުނާމު ވެފަ އޮތް އެއްޗެއްގެ ގޮތުގަ އަބުރު ވެސް ނީލަން ކިޔާ ވަރުގެ އެއްޗެކޭ ލޯތްބަކީ. އެކަމް މީހުން ކިޔަނީ އެހެންނެއް. މީހުން ކިޔަނީ އެހެނެއް ނޫނޭ. މީހުން ކިޔަނީ ލޯތްބަކީ ހިތުގަ ހިނގާ އިހުސާސެކޭ މީހުން ކިޔާ. ލޯތްބަކީ މަޖިލީހެކޭ އެހެނަސް އަބުރު ނީލަން ކިޔާ. ނޭނގިވެސް ޖެހުމުން ހިތަށް މިންޖެއް އެއިން ދުވަހަކު ނުވާ، ވޭން ވަރަށް ގަދަ ބައްޔެކޭ ކުރެވޭ އަމާޒު ފުރާނަޔަށް. ފުރާނަ ގެއްލޭ ވަރު އެއްޗެއްގެ ގޮތުގަ ލޯތްބަކީ. އަސްތަޣްފިރުﷲ. ދެން އެހެން ވެދާނެ ދޯ؟ ދެން އަނެއްކާ މި ޅެންވެރިކަމުގެ ދާއިރާގަ މި އުޅުއްވާ ބޭބޭފުޅުންނަކީ ހަމަ މި ލައިލާ މަޖުނޫނާ، ޝީރީން ފަރްހާދާ، ދެން އައިސް، ދެން ދިވެހިރާއްޖޭގަ ވެއްޖިޔާ މި ދޮންހިޔަލާ އަލިފުޅު. މިރަށާ ވެސް ގުޅޭ ދޯ ކޮންމެސް ވަރަކަށް. ފަގީރު ކޮޔަކީ މިރަށުން ދޮންހިޔަލަ ކާރިއަށް ދިޔަ މީހެއް ކަމަށް ވަނީ. ދެން ކޮންމެއަކަސް ލޯ އަނދިރި މީހެއް ކަމަށް ހެދިގެން. އެކަހަލަ ކަމަކަށް ނެތްތަ ޅެމެއް އެއްޗެއް ހެދިފައެއް؟ އަދި އަޅުގަނޑެއް ނާދެ. މި އާންމުކޮށް މި ނައުފަލް މި ހަދާ މި އުޅެނީ ތިކަހަލަ ލޯބީގެ ޅެންތައް ނޫނީ، އިބްރަތްތެރި، ފަލްސަފާވެރި ނުވަތަ މި ނަސޭހަތާ، ތަރުބިއްޔަތަށް ބާރު ލިބޭ ކަހަލަ ޅެންތައް އެބަ ހުރިތަ؟ އާދެ، އަޅުގަނޑު ހުންނާނެ ހަމަ އާންމުކޮށް ހުރިހާ ދާއިރާއަކަށް ވެސް ޅެން ހަދާފަ. ގައުމީ، މި އިބްރަތްތެރި ނަސޭހަތުގެ ޅެން، ފަލްސަފާވެރި އެއްޗެހި، ދެން ލޯބި، ދެން މިހެން ގޮސް ދީނީ ވެސް ބައެއް ޅެންތައް ހުންނާނެ ހަމަ. މި މަދަހައިން އެއްޗެއް؟ މަދަހަ ހުންނާނެ، އަނެއް މިހާރު ވެސް ޓީވީ މޯލްޑިވްސުން ދައްކާނެ. އަނެއް ހުކުރު ދުވަހަށް އަޅުގަނޑުގެ ހަމަ ދެ މަދަހައެއް. އެއީ މި އަބްދުﷲ ހަސަންގެ، އަބްދުﷲ ހަސަނަށް ޓްރިބިއުޓެއް ދިނުމުގެ ގޮތުން އަނެއް އެކޮޅުން އެދިވަޑައިގަތުމަކަށް އަޅުގަނޑު ތައްޔާރު ކުރި ދެ. ދެން އަނެއް މަޝްހޫރު އެއްވެސް ބޭންޑެއް ނުވަތަ ލަވަކިޔުންތެރިޔަކު މި ލަވައެއް މިކަހަލަ މި ނައުފަލްގެ ނުވަތަ އަލީ ނައުފަލްގެ އެބަ އޮތްތަ؟ އާދެ، އޮންނާނެ. މި ޝަމްވީލް ބަރޯ ކިޔާފައި ލަވައެއް، އޮޑިދީލާ ކިޔާ ލަވައެއް، ޝަމްވީލްގެ އެންމެ ފުރަތަމަ އަމިއްލަ ރާގުގެ ލަވައެއް. ކުޑަކަޅު ކޮއެބޭ ކާސިމު ސޮރު، ކަމުގެ ގޮތާ ފެއްރޯނު ފިލާ، ކަނޑުމަހަށޭ އަލަށް ދިޔައީ، ކަންއޮތް ގޮތް ބަލާ ނުލާ. ކިހިނެއްތޯ ކުރާ ކަމެއް، ހަރުފުށަކުން އަހާ ނުލާ، ގަދަ ކަނޑުގާ ކެޔޮޅާއެކު، ހަމަ އެ ފުރީ އޮޑިދީލާ. ދެން އަޅުގަނޑު އަނެއް ޅެން އެކުލަވާލިއިރުގަ ވިސްނީ، އަނެއް މި ތަންކޮޅެއް ކުރީގަ ކިޔާ ވާހަކައެއް އޮންނަ އަލަށް މަހަށް ދިޔަ މީހާގެ. ޖޯކެއްގެ ގޮތުގަ ކިޔާ އެއްޗެއް ދެއްތޯ؟ އެ މަހަށް ގޮއްސަ އޭނަ މަސް ނުބޭނެނީސް އަނެއް މޫސުން ގޯސްވެގެން. މޫސުން ގޯސްވެގެން، ކަނޑުވެގެން. ދެން އޭނާ ހީކުރަނީ މި ކަނޑުވުމަކީ ކޮންމެ ދުވަހަކު މަހަށް އައިސް ވާގޮތެކޭ. ދެން އެހެންވެގެން ފަތަ ފަތާ ވައިފަ ކެޔޮޅު މީހާ ކައިރީ މި އަހާލަނީ، ކެޔޮޅާ މިހެން ކިހާއިރަކު ފަތާ ފަހުންހޭ އަދި މަހެއް ބެވޭ ވަރު. އެހެންވެ އެ ޖޯކު އަސްލު މި ދިވެހި ވެއްޓަށް ފައްތާފަ. އާދެ. މި ތަންކޮޅެއް ހަނދާން އެބަ ހުރިތަ؟ އާދެ، ފެށޭ ތަނުގަ އޮންނާނީ މި ކުޑަކަޅު ކޮއެބޭ ކާސިމް ސޮރު، ކަމުގެ ގޮތާފައި ރޯނު ފިލާ، ކަނޑުމަހަށޭ އަލަށް ދިޔައީ، ކަން އޮތްގޮތް ބަލާ ނުލާ. ތި ލަވާގަ ތި ބޭނުންކުރި މީހާގެ ނަން. އަދި އެއްފަހަރު. ކުޑަކަޅު ކޮއެބޭ ކާސިމް ސޮރު. ތި ކުޑަކަޅު ކޮއެބޭ އެއީ މިރަށުގެ މީހެއްތަ ނޫނީ ހަމަ ޚިޔާލަށް އުފެއްދި ނަމެއް؟ އެހެން ވަރަށް ދިވެހި ނަމެއް އެ، ވަރަށް ރީތި. ދެން އަނެއް މި ވަރަށް ގިނައިން އަޅުގަނޑަށް ފެނޭ މި ސޯޝަލް މީޑިއާގެ ތެރޭގަ ނައުފަލްގެ ޅެންތައް. އަޅުގަނޑަށް ވެސް ވަރަށް، އަޅުގަނޑު ފޯނަށް ސޭވް ކޮށްލާ މި އުޅެނީ. ދެން މި ނަމަށް ކިޔާ ޅެމެއް އަޅުގަނޑަށް ވަރަށް އަޅައިގެން ޅެމެއް މި އިނގޭތޯ. ވެސް އެކަމަކު އިޝްޤީ ލޯބީގެ އެއްޗެއް އިނގޭތޯ. ގިސްލުމުން މިތުރާ ލޮލުން ކަރުނަން އޮހޭ އަހަރެން ވިނަމަ، ބޮސްދެމުން މޫނަށް ކަލާ ފޭދޭނަމަ ގިސްލާފި ނަމަ. މީ ކިހިނެއް އައި ޚިޔާލެއް؟ އާދެ، ތި ޚިޔާލަކީ، މި ތިޔައީވެސް ހަމަ އަނެއް މި ބޭފުޅަކު އެދިވަޑައިގަތުމަކަށް އަޅުގަނޑު ތައްޔާރު ކުރަން ފެށި ޣަޒަލެއް އަސްލު. ދެން އަނެއް ޣަޒަލުގެ މި މައުޟޫއަކަށް އަޅުގަނޑު ނަމަށް ކަނޑައަޅާފަ، މި މިވެނި ކަމެއް ވީނަމަ، ތިމަންނަ މިހެންނޭ ކަންތައް ކުރާނީ. ދެން އެ ލޯބިވެރިޔާ ކިޔާދޭން ބޭނުންވަނީ ތިމަންނަޔަކީ ކަލޭގެ ކަރުނަޔަށް ވީ ނަމަ. ވަރަށް ރީތި އަޅުގަނޑަށް ވެސް އިނގޭތޯ. ތިމަންނަ އޮހޮރެމުން ފައިބާނީ ކޮންމެ ފަހަރަކުވެސް ކަލޭގެ މޫނަށް ބޮސްދެމުން. ދެން ފައިބާނީ ހަމަ ބީހެމުންތާ ދެއްތޯ. އަޅުގަނޑަށް ވަރަށް ރީތި އިނގޭތޯ. ގިސްލުމުން މިތުރާ ލޮލުން ކަރުނަން، ކަރުނަން ހަމަ އިނގޭތޯ. ތިމަންނަޔަކީ ކަރުނަޔަށް ވީ ނަމަ، އަހަރެން ވީ ނަމަ. މާނަޔަކީ އިނގޭތޯ މި ހަމަ ބައްލަވާ ބޭފުޅުން ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. އަންހެން ކުއްޖެއްގެ ލޮލުން އޮހޮރޭ ކަރުނަޔަކީ އަހަރެން ކަމުގަ ވީ ނަމަ، އެ ކަރުނަ ފައިބައިގެން އަންނާނީ ކޯތާފަތް މަތިން ލާފަ. ދެން ހަމަ ދެން ވަރަށް، ވަރަށް ރީތި މި ސިފަކުރުން އިނގޭތޯ. ބޮސްދެމުން މޫނަށް ކަލާ ފޭދޭނަމޭ. ދެން ހަމަ އެ ފޭދި ހުސްވެ ނިމިދާނީ. ދެން އަދި ކަލާ ގިސްލަމުން ދާއިރުގެ އެ ދަނޑިވަޅުގެ އެގޮތަށޭ. މީތި އަޅުނަށް ހަމަ ވަރަށް ހިތްގައިމު ޅެންވެރިކަމުގެ ސިފަތައް ހުރި. މަޑުމަޑުން ތިޔަ ޖިސްމުގަ އަބަދާ އަބަދު ބީހޭނަމޭ. ތިމަންނަ ތިޔަ ޖިސްމުގަ އިނގޭތޯ މި ތިޔަ ހަށިގަނޑުގަ އަބަދާ އަބަދުވެސް ބީހޭނަމޭ. ވަރަށް މަޑުމަޑު، ވަރަށް މަޑުމަޑުން ފިރުމާލާނަމޭ، ބީހޭނަމޭ. މި ނައުފަލްގެ ޅެންވެރިކަން އިނގޭތޯ އަޅުނަށް ހަމަ ވަރަށް ހިތްގައިމު. މަޑުމަޑުން ތިޔަ ޖިސްމުގަ އަބަދާ އަބަދު ބީހޭނަމޭ. އެއްވަގުތަކުވެސް ނޫން. އަބަދާ އަބަދު ބީހޭނަމޭ. މަޑު ހިމޭން މި ފަޒާ ތެރޭ. މި ފަޒާގެ ތެރޭ، މި ހަމަ އެކަހަލަ ފަޒާ އިނގޭތޯ. މަޑު ހިމޭން މި ފަޒާ ތެރޭ ވައިރޯޅިއަށް މި ދެ އަތް ވީ ނަމަ. އެހެންވީމަ މި ފަޒާގަ މި ޖެހޭ ރީތި ވައިރޯޅިއަކީ އަހަރެންގެ ދެ އަތް ކަމުގަ ވީ ނަމަ، ކަލާގެ ގައިގަ އަހަރެން ވަރަށް މަޑުމަޑުން ބީހެމުން ދާނަމޭ، ފިރުމަމުން ދާނަމޭ. ހަމަ އަބަދުވެސް. ހަމަ އަބަދުވެސް. ހާދަހާ ރީއްޗޭ އިނގޭތޯ. ހާދަހާ ރީއްޗޭ. އެހެންވީމަ މީ އަދި އެބައިން އެހެން ތަންކޮޅެއް ތަފާތު ސުވާލެއް ކަންނޭ. އާއިލާގެ އެއްވެސް ބޭފުޅަކު ޅެން ހައްދަވާ އުޅުއްވިތަ؟ ބައްޕަ، ކާފަ، މާމަ މީން ހިސާބެއްގެ؟ އަޅުގަނޑަކަށް އެނގިގެން ޅެންވެރިކަމުގެ އެއްވެސް މަސައްކަތެއް ކުރި މީހަކު އާއިލާއަކު ނޫޅޭ. މި ރަށުގަޔޯ؟ މި ރަށުގަ އަނެއްހެން ދެން ތަންކޮޅެއް ކުރީގަ އެހެން އީދު ކަހަލަ މުނާސަބަތުތަކަށް އެހެން އޮންނަ ޚާއްޞަ ކަންކަމަށް ފަރިހި ޅެން އެއްޗެހި ހަދާ އުޅުނު މީހުން އުޅުނު ކަމަށް ކިޔާތީވެ. އެހެން. އާދެ، ހަމަ ގައިމުވެސް އާއިލީ ގޮތުން ވާރުތަވެފަ އެއްކަމެއް ނޫން. އެހެންނަމަވެސް އަދަބިއްޔާތަށް އޮތް ލޯތްބެއްގެ ބޮޑުކަމުން އަދަބީ ކަންތައްތަކަށް އޮތް ޝައުޤެއްގެ ބޮޑުކަމުން ޢަލީ ނައުފަލްގެ ޅެންތައް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ހަމަ ޙަޤީޤަތުގަވެސް ވަރަށް ރީތި ޅެންތަކެއްގެ ގޮތުގަ. ޢަލީ، މި އެހެންމަ މި ރާއްޖޭގެ ކަންކޮޅުތަކަށް ޢަލީގެ ޅެންތައް ކިހާ ވަރަކަށް ފޯރާފަ އެބަހުރި؟ އެއްވެސް ވަރަކަށް އެހެން ދުރު ހިސާބުތަކުން ގުޅާލާ ޅެމަށް އެދި އެކަހަލަ ކަންކަން ކުރޭތަ؟ ވަރަށް ގިނައިން ގުޅަން. އިނގޭތޯ މި ސްކޫލްތަކުގަ މި ހުންނަ އަދަބީ ފޯވަހި ކަހަލަ ދުވަސްވަރުތަކުގަ ހަމަ ވަރަށް ގިނައިން ޅެން ހެދުމަށް، ބަނދި ހެދުމަށް މިކަހަލަ ކަންކަމުގަ ގުޅާ ހަދާ. ދެން ބައެއް ފަހަރަށް ހަމަ ވަރަށް ގިނަ ފަހަރު ހުންނާނެ ހަމަ ޅެންތަކާ އެއްޗެހި ހަދާދީފަ. ދެން ގިނަ ފަހަރަށް އަޅުގަނޑަށް ދިމާވާ މައްސަލައަކީ ވަރަށް ވަގުތު ކުޑަތަން ކޮށްފަ ގިނަ މީހުން ގުޅާ. މިސާލަކަށް މާދަމާ އޮންނަ ކަމަކަށް މިއަދު ގުޅާފަ ޅެމެއް ހަދާދޭ، ބަންޖެއް ހަދާދޭ، މިކަހަލަ ގޮތަކަށް. ނައުފަލް، އެއީ ހަމައެކަނި ޅެންވެރިންނަށް އޮތް ކަމެއް ނޫން އެއީ. އިނގޭތޯ ހަމަ އަޅުގަނޑު ވެސް އަތުވެދާނެ ރޭގަނޑު 11 ޖަހާއިރު ކޯލެއް. އައިސް ބުނެފާނެ ހަމަ އެ މިރޭ މާދަމާ ހެނދުނު އެސެމްބްލީގަ ވާހަކަ ދައްކާ ކުއްޖަކަށް މި މައުޟޫއަށް މި ދައްކާނެ ވާހަކަކޮޅެއް ލިޔެދޭށޭ. ރޭގަނޑު 11ގެ ފަހުން. ދެން ކަންތައްތައް ހުންނަ ގޮތް އެއީ. ދެން އެކަމަކުވެސް މަސައްކަތް ކުރަން ދޯ؟ މަސައްކަތް ކުރަން ބައެއް ފަހަރަށް. އެކަމަކު އަޅުގަނޑު ހަމަ ދޫކޮށްލާ. އެ އަޅުގަނޑަށް ވާގޮތަކީ އަޅުގަނޑަށް ޅެން ހަދަން ވަރަށް ވަގުތު ބޭނުންވޭ. އެއީ އަޅުގަނޑަކަށް ކަމަކަށް ކަމެއް ކޮށްގެންނެއް މިކަމެއް ކަމަކު ނުދޭ. ދެން މި ޅެންވެރިކަމުގެ ތެރެއަށް ވަދެވުމުގަ ކޮންކޮން ބައެއްގެ ޚިޔާލާ މަޝްވަރާ ކާކުގެ ފަރާތުން ކިހިނެއް؟ މި ޅެންވެރިކަމަށް ހަގީގަތުގަ ވަދެވުނު ގޮތަކީ މި ސްކޫލް ދައުރުގަ. ދެން އަޅުގަނޑަކީ އަބަދުވެސް ހަމަ ފެށުނީއްސުރެ ސްކޫލުގަ އުޅުނުއިރުވެސް ދިވެހި ކުރިއަށްލާފަ ކިޔާ ހަމަ ކޮންމެ ކަމަކަށްވެސް ވަރަށް ޝައުގުވެރިވާ މީހެއް. ވަރަށް ލޯބި ކުރާ މީހެއް. ދެން އެހެންވީމަ އޭގެ ތެރެއިން މި ދިވެހި އަދަބިއްޔާތުގެ ހަމަ ހުރިހާ ކަމަކަސް އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަމާއެކު އެކަންކަން ބަލާ. އެ ކޮން ސްކޫލެއްގަ؟ މިރަށު ސްކޫލް، ޅަނގަޑު ސްކޫލްގަ ހަމަ. އިނގޭތޯ؟ ދެން ހަމަ ހުސްވަގުތެއް ލިބުނަސް ޅެން ކިޔާ، އެ ޅެން އައިސް ހުންނަނީ ކިހިނެއްތޯ، މޮޅެތި ޅެންވެރިންގެ ޅެންތައް ހަމަ ބަލާ ދިރާސާ ކުރަން އަޅުގަނޑު. އެގޮތުގެ ތެރެއިން އަސްލު ޅެންވެރިކަން. އަނެއްހެން އެއްވެސް އުސްތާޒެއްގެ އެހީތެރިކަން ލިބި؟ ދެން ފުރަތަމަ މި އަމިއްލަޔަށް ފެށި މިކަން ވޭތޯ ބަލާލަން ވެގެން. ބައެއް ޅެންތަކުގެ މިސާލުން ބަލާގެން އެއާ އެއްގޮތެއް ހެދޭތޯ ބެލި. ދެން ފަހުން އަޅުގަނޑު މި ވަޒަނަށް ލަފުޒުތައް ފައްތަން ދަސްވި ފަހުން މި މިހާރުގެ މިނިސްޓަރު އުސްތާޒް އާދަމް ނަސީރު އިބްރާހިމްގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ހަމަ ލިބުނު. ހަގީގަތުގަ މި ޅެމަކީ ކޮބައިކަމާ، ޅެން ޅެމަށް ވަނީ ކިހިނެއްކަން އަޅުގަނޑަށް ދަސްކޮށްދެއްވީ އުސްތާޒް ނަސީރު. އެހެންމަ ޅެންވެރިކަމުގެ ދާއިރާއަށް ތި ވަދެވުމުގަ ހަމަ އަމިއްލަ މަސައްކަތްތަކެއް ތި އޮތީ، ތި ވަޒަންތަކާ އޭގެ މައްޗަށް އިތުރު ޚިޔާލުތަކާ އެއްޗެހި އައިސް. ދެން އެއްވެސް ވަރަކަށް ޅެން ފޮތެއްގެ ވިސްނުން އެބަ ގެންގުޅެންތަ؟ އާދެ، ޅެން ފޮތެއްގެ ވިސްނުން އެބަ ގެންގުޅެ. މިހާރު މަސައްކަތްވެސް ފަށާފަވީ. ފޮތެއް އެކުލަވާލުމުގެ މަސައްކަތް. ދެން އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑުގެ ޅެން ފޮތެއް ފެންނާނެ. މި ކިހިނެއް މި ސްކޫލްތަކަށް ތި ހަދާދޭ ޅެންތަކާ ދޭތެރޭގަ އެމީހުންގެ ވިސްނުމާ ފިކުރު ހުންނަނީ؟ ތާއީދު ކުރޭތަ ނޫނީ ވަރަށް؟ އާދެ، އަޅުގަނޑު ހަމަ ޅެން ހަދާ ނިންމާފަ ޅެން ފޮނުވާފަ އެ ބޭފުޅުން ގާތުގަ އަހަން މީހޭ ބޭނުންވާ ގޮތަކީ. މިގޮތަށްހޭ އޮންނަން ބޭނުންވަނީ، މީތި ކަމުދޭހޭ ނޫނީ ބަދަލުކޮށްލަން އިތުރުކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްހޭ. ދެން ހަމަ އެ ބޭފުޅުން ވަރަށް ހިތްހަމަޖެހިގެން ހަމަ ކޮންމެ ފަހަރަކުވެސް. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވާ އަދި މިތަންކޮޅު އިތުރުކޮށްލަ ދޭށޭ. އެގޮތަށް ބުނެފިއްޔާ އިތުރުވެސް ކޮށްލަ ދޭ. އަޅުގަނޑު އެދެން އިނގޭތޯ ހަމަ މި ޅެން ފޮތެއް އަޅުގަނޑުމެންގެ މި ފޮތް ލައިބްރަރީއަށް އިތުރުވުން، އަލީ ނައުފަލްގެ ޅެން ފޮތެއް. ދެން އަޅުގަނޑަކީ ޅެންވެރިކަމަށް ވަރަށް ލޯބިކުރާ މީހެއް، ޅެންތައް ހުންނަ ގޮތް ބަލާ ދިރާސާ ކުރާ މީހެއް، ޅެމުގެ މާނަޔާ އޭގެ ލަފުޒުތަކާ މެދުގަ ހަމަ ޚިޔާލުކޮށް އުޅޭ މީހެއް. ދެން އަޅުގަނޑަށް ހަމަ ނައުފަލްގެ ބައެއް ޅެންތަކުން ފާހަގަކުރެވޭ ތަންކޮޅެއް ބޮޑަށް ހަމަ މި ޅެންވެރި ބަހުރުވައިގެ އެއްކަލަ މިސާލުތަކާ ފޮރުވުންތަކާ މިކަހަލަ ކަންތައްތައް މީގެ ތެރޭގަ އެބަހުރޭ. މިކަމަށް ވަކި ޚާއްޞަ އަނެއްހެން ފިކުރެއް ގެންގުޅެންތަ؟ އެ ކިހިނެއް މި މިސާލު ޖެހުމާ އެއްފަދަ ކުރުމާ މިކަހަލަ ކަންތައްތަކުގަ؟ ނޫން، އަޅުގަނޑު އަނެއްހެން ދަންނަވާނަމަ، ހަގީގަތަށް ދަންނަވާނަމަ، ވަކި އެކަމަށް ސަމާލުކަން ދީގެން އެ ކަމަކަށް ކަމެއް ނުކުރަން އިނގޭތޯ. ހަމަ ގިނަ ފަހަރަށް އަޅުގަނޑުގެ ހިތަށް އަންނަ ޚިޔާލު ޝުޢޫރު ހަމަ އެ އަންނަ ގޮތަށް އޭގެ ތެރެއަށް ގެނެވޭތޯ. މި އަނެއް ވަކި ނަމޫނާ ޝަޚްޞިއްޔަތެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ޅެންވެރިންގެ ތެރެއިން ބަލާ ވަކި ޝަޚްޞިއްޔަތެއް؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ނޫނީ އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަމާއެކު ހަމަ ބަލާ ޅެންތަކެއް ހުންނާނެ. މި އުސްތާޒް އާދަމް ނަސީރު އިބްރާހިމްގެ ޅެންވެރިކަން، އުތީމު އާދަމް ޢަބްދުއްރަޙްމާންގެ ޅެންވެރިކަން، ދެން މިހެން ގޮސް އީސާ ޝަރީފްގެ ޅެންވެރިކަން، މިކަހަލަ މަޝްހޫރު ވަރަށް ބައިވަރު ބޭފުޅުންގެ، ދެން މުޚްތާރު ފަހުމީ ފަދަ ބޭބޭފުޅުންގެ ޅެންތައް އަޅުގަނޑު ވަރަށް ގިނަ. މި އަޅުގަނޑު ހަމަ އެދެނީ އަލީ، އަނެއް ތި ޅެންވެރިކަމަށް ހަމަ ދުވަހަކަށްވުރެ ދުވަހެއް އިތުރު ކުރިއެރުން. ދެން އެއްވެސް ވަރަކަށް މި ބޭރު ލަވަތަކާ، މި ޣަޒަލްތަކާ، މީގެ އެއްވެސް ޚިޔާލުތަކެއް ދިވެހި ޅެމަށް ގެނެވޭތޯ މަސައްކަތްކޮށް، ނުވަތަ އޭގެ ތެރެއިން ޚިޔާލު އުފަން ކުރުމުގެ ވިސްނުން ގެންގުޅެމުތަ؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ބައިވަރު މި އުރުދޫ ޅެންވެރިކަމުގެ ތެރޭ ހަމަ ވަރަށް ބައިވަރު ޅެންތައް އަޅުގަނޑު ބަލަން. އެމީހުން ޚިޔާލު ގެނެސް ހުންނަނީ ކިހިނެއްތޯ، އެމީހުން ވާހަކަތައް ބުނެފަ ހުންނަނީ ކިހިނެއްތޯ، އިބާރާތްކޮށްފަ ހުންނަނީ ކިހިނެއްތޯ، މިކަހަލަ ހަމަ ވަރަށް ބައިވަރު ޚިޔާލުތައް އަޅުގަނޑު ބަލަން. ދެން ހަމަ ގިނަ ފަހަރަށް އުރުދޫ ޅެންތަކުގެ ތަރުޖަމާ، ސޯ ކުރައްވާފަ ހުންނަ ތަރުޖަމާތައް އަޅުގަނޑު ބަލާ، އެ އެއްޗެހި ދިވެހި ޅެންބަހަށް ގެނެވޭތޯސް މަސައްކަތް ކުރަން އަޅުގަނޑު. ލެއްލެވި ކަނޑާ މި ބިމާ އުޑާ އެކުވާނެހެން ތަހުމީދުގަ ދެއްވެވި އިލާހީ ނިޢުމަތެއް ކުކުމާ ޝަބިން ތަކުބީރުގަ. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މި ވަގުތުކޮޅު އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުގެ ވެސް ވަރަށް ގާތް އަޚެއް. އަޅުގަނޑަކީ އަދަބީ ދާއިރާގެ ތެރޭގަ އެކަމަށް ޝައުގުވެރިކަން ހުރެގެން މަސައްކަތް ކުރާ މީހަކަށް ވާތީ. ޚާއްޞަކޮށް އަލީ ނައުފަލްއާއެކު މި ވަގުތުކޮޅު ހޭދަ ކޮށްލެވުނީތީ. މިހާ ހިތްގައިމު މާހައުލެއްގަ. މި ހަމަ ޅެންވެރި މާހައުލެއް. އަޅުގަނޑަށް ހީވަނީ މާދަމާ ނޫން ކަމެއް ވެސް ނޭނގެ އަޅުގަނޑުމެން ދެމީހުންގެ މި ބައްދަލުވުމުގެ ޅެން ދެން އެކަމަކު އެގޮތަކަށް އަންނަ އެއްޗެއް ނޫން ޅެމަކީ އިނގޭތޯ މިހެން ދެންނެވިޔަސް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ބެލުންތެރިންނަށް ދަންނަވާލަން އޮތީ 2024 ވަނަ އަހަރުގެ ދިވެހިރާއްޖޭގެ ގައުމީ ޅެންހެދުމުގެ މުބާރާތުގެ އެއްވަނަ އަލީ ނައުފަލް ށަވިޔަނި ޅ-މަގު. އިނގޭތޯ ތި ހުރިހާ ބޭފުޅުންގެ ލޯބިވެސް އަލީ ނައުފަލަށް ތަހުނިޔާއާއެކުގަ ރައްދު ކުރާކަން އަޅުގަނޑަށް އެނގޭ ހާލު އެ ރައްދު ހަމަ އެކޮޅަށްވެސް ފޯރުކޮށްދިނުމަށް ފަހު އަޅުގަނޑުމެން ވަކިވެ މި ލަނީ މިރޭގެ މި ހިތްގައިމު މާހައުލުން ތިޔަ ބޭފުޅުންނަށް ޅެންވެރިކަމުގެ އާ މޫނެއް މުޅިން އަލެއް ނޫން. ދެން އެހެން ނަމަވެސް ޓީވީގެ މިކަހަލަ ޕްރޮގްރާމެއްގަ ހަމަގައިމުވެސް އެސްއެސް ޓީވީގަ މުޅިން އާ މޫނެއް ތިބޭފުޅުންނަށް ތައާރަފް ކޮށްދިނުމަށްފަހު ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދިވެހި އަދަބިއްޔާތުގެ ތެރޭގަ ހިމެނޭ ޅެންވެރިކަމުގެ އެންމެ އުފާވެރި މާތަކުގެ ތެރެއިން މާތައް ލިބޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.